అసిడిక్ నేచర్ ఆఫ్ ఫినాల్స్ విత్ దట్ ఆఫ్ ఆల్కహాల్. సో ఇది లాంగ్ వీడియోలో డీటెయిల్గా ఎక్స్ప్లెయిన్ చేసినాను. జస్ట్ రివిజన్ కోసం జస్ట్ 1 మినిట్లో ఫాస్ట్గా చెప్తా వినండి. ఓకేనా? సో ఫినాల్స్ ఇంకా ఆల్కహాల్స్ రెండు కూడా మెటల్స్తో రియాక్ట్ అవుతాయి, అంటే దే ఆర్ అసిడిక్ ఇన్ నేచర్. ఓకేనా? సో ఇక్కడ మెయిన్ డిఫరెన్స్ ఏంటంటే కనుక ఫినాల్ ఏదైతే ఉందో ఆ ఫినాల్ అనేది ఆక్వస్ NaOHతో రియాక్ట్ అవుతుంది, కానీ ఆల్కహాల్ అనేది ఆక్వస్ NaOHతో రియాక్ట్ అవ్వదు. ఇదేం చేస్తుంది, ఫినాల్స్ని ఎక్కువ అసిడిక్ నేచర్ కింద చూపిస్తుంది అనమాట. ఓకేనా? ఇది ఒక పాయింట్. ఓకేనా? ఇక్కడ రియాక్షన్ ఉంది, ఫినాల్ ఎట్లయితే ఆక్వస్ NaOHతో రియాక్ట్ అవుతుందో. నెక్స్ట్ సెకండ్ డిఫరెన్స్ చూస్తే ఫినాల్ అనేది రెజోనెన్స్ని చూపిస్తుంది. దానివల్ల ఫినాల్స్ అనేవి ఎక్కువ అసిడిక్ నేచర్ ఇంకా ఎక్కువ స్టెబిలిటీ అనేది చూపిస్తుంది అనమాట. వెరాజ్ ఆల్కహాల్ డస్ నాట్ షో ద రెజోనెన్స్. కమింగ్ టు థర్డ్ డిఫరెన్స్, ఫినాల్స్లో ఏదైతే హైడ్రాక్సిల్ గ్రూప్ అంటే OH గ్రూప్ ఉంటుందో అది డైరెక్ట్గా sp2 కార్బన్ ఆటమ్కి అటాచ్ అయి ఉంటుంది బెంజిన్ రింగ్లో. కానీ ఆల్కహాల్లో ఏదైతే బెంజిన్ రింగ్ ఉంటుందో అది sp3 హైబ్రిడైజేషన్ కార్బన్ రింగ్ హైడ్రాక్సిల్ గ్రూప్ అనేది ఉంటుంది. ఫినాల్లో బెంజిన్ రింగ్ అనేది ఎలక్ట్రాన్ విత్డ్రా గ్రూప్, అంటే ఎలక్ట్రాన్ని తీసుకుంటుంది ఫినాల్లో బెంజిన్ రింగ్ అనేది, కానీ ఆల్కహాల్లో బెంజిన్ రింగ్ అనేది ఎలక్ట్రాన్ని డొనేట్ చేస్తుంది.